హాయ్ అండి. దిస్ ఈస్ డాక్టర్ ప్రత్యూష, శ్రీకృష్ణ డెంటల్ కేర్, కడప. చాలా మంది మా దగ్గరకొచ్చిన పేషెంట్స్ ఏం అడుగుతూ ఉంటారంటే, టూత్ వైటనింగ్ పేస్ట్ ఏమన్నా రికమెండ్ చేయండి, లేదంటే హోమ్ రెమెడీస్ ఏమన్నా చెప్పండి టూత్ వైటన్ అవ్వడానికి అలా అడుగుతూ ఉంటారు. బట్ అది పాసిబుల్ అవ్వదండి. ఒకవేళ టూత్ వైటనింగ్ పేస్ట్ మీరు యూజ్ చేసినా కూడా అవి చాలా అబ్రెసివ్ ఉంటాయి. అంటే మన టూత్ ఎనామల్‌ని అంతా ఎరోడ్ చేసేస్తాయి. దానివల్ల సెన్సిటివిటీ వచ్చే ఛాన్సెస్ చాలా ఎక్కువ ఉంటాయి. అండ్ హోమ్ రెమెడీస్ అంటారా, గూగుల్‌లో చూసి బనానా పీల్ అప్లై చేయడం, చార్కోల్ అప్లై చేయడం, టర్మరిక్ అప్లై చేయడం అవేవి యూజ్ ఉండవు. మోర్ ఓవర్ ది డ్యామేజ్ అవర్ గమ్స్, మన చిగుళ్ళని ఇంకా డ్యామేజ్ చేస్తూ ఉంటాయి. సో అవేవి ట్రై చేయొద్దండి. మీ దగ్గరలో ఉన్న డెంటల్ క్లినిక్కి వెళ్ళండి. డాక్టర్ రికమెండ్ చేస్తారు. మీకు ఏ టైప్ ఆఫ్ టెక్నిక్ యూస్ఫుల్ ఉంటుంది దాన్ని బట్టి టూత్ వైటనింగ్ చేస్తారు. ఇట్ డిపెండ్స్. మన టూత్ షేడ్ మారడానికి కూడా చాలా కష్టం. వీ వర్క్ ఫర్ మోర్ దాన్ హాఫ్ అన్ అవర్. ఒక టూత్ షేడ్ మారాలంటే చాలా కష్టం. మీరు ఇంట్లో హోమ్ రెమెడీస్ అన్ని ట్రై చేసి డోంట్ డ్యామేజ్ అవర్ టూత్ అండ్ గమ్స్.